สวัสดีครับพี่น้อง แจ้งอีกแล้ว แจ้งอีกแล้ว เรื่องราคาข้าว ป๊าดโธ่ ราคาข้าวหอมมะลิ 105 ข้าว กข 15 ราคากระโดดพรวดพราดพรวดพราดจวดจาดกันดีแท้ เบิดสู่ร้านข้าวเลยพี่น้อง มื้อนี้เนาะครับเนาะ ตั้งแต่เมื่อคืนนี่ละ ตั้งแต่เมื่อคืนมานี่ ราคาข้าวกระโดดพรวดพราดเลยอะ ราคาขึ้นเด้พี่น้อง ราคาดี ราคาขึ้นแบบก้าวกระโดดเลย ตอนนี้ไผมีข้าวขายสดนี่ เอาไปเอาเว้ากันชัดๆ เนาะ ก็คือข้าว กข 15 แล้วก็ข้าวหอมมะลิ 105 เด้อพี่น้องเด้อ ขายสดเด้อพี่น้องเด้อ อันนี้ราคาขายสด ตกแสนละ 1,440 บาทขึ้นไปถึง 1,465 บาทเด้อ ต่อ 100,000 เท่ากับว่าตันหนึ่ง ตั้งแต่ราคาตันหนึ่งตั้งแต่ 12,000 ถึง 12,200 นี่ราคาข้าวกระโดดไปเลยเด้ ตะกี้มันกิโลละ 11 บาท ตอนพ่อใหญ่การไปขายกิโลละ 11 บาทพี่น้อง แสนละ 1,300 สองสามมื้อหนึ่งเนาะ พ่อใหญ่การขายข้าวเบิดแล้ว ราคาข้าวขึ้นมาเด้ โอ้ย เนี่ย เดี๋ยว ไปเบิ่ง พาไปเบิ่งราคาข้าวแต่ละหม่องแต่ละบ่อนซะก่อนเนาะ มันจะได้ชัดเจน สหกรณ์การเกษตรม่วง 30 พี่น้อง ม่วง 30 เช้าวันที่ 12 พฤศจิกายน 2568 ก็คือมื้อนี้ ราคาข้าวไปที่แสนละ 1,430 บาท 1,430 บาท ต่อ ก็เท่าว่า 11 บาท 90 ตังค์ หรือว่าประมาณ 12 บาทนี่แหละพี่น้อง กิโลละ 12 บาท ตันละ 12,000 น่ะเนาะครับเนาะ แล้วในส่วนของ นี่นะครับ คิดเป็นกิโล กิโลละ 11 บาท 92 สตางค์ ก็คือตันละ 11,920 บาทเนาะครับเนาะ ถ้าคิดเป็นแสนก็แสนละ 1,430 นะ ทีนี้ถ้าเป็นข้าวเก่าหรือว่าข้าวเก่าหรือข้าวใหม่นี่แหละ ความชื้น ถ้าเป็นข้าวแห้งเด้อ ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ เป็นข้าว กข 15 หรือว่าข้าวหอมมะลิ 105 เด้อ ตกแสนละ 1,670 บาท แสนละ 1,670 บาท 100,000 ก็มี 120 กิโล ถ้าคิดเป็นกิโลก็ตกกิโลละ 13 บาท 91 สตางค์ หรือว่าตันละ 13,910 บาท 13,910 บาท อันนี้ราคาข้าวแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์เด้พี่น้อง แล้วในส่วนของข้าวเหนียว ข้าวเหนียว กข 6 ข้าวเหนียว กข 6 นี่เป็นข้าวแห้งเด้อพี่น้อง น่าจะเป็นข้าวแห้งเนาะครับเนาะ ถ้าเป็นข้าวเหนียว กข 6 นี่ ตก